హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం కలాకండ్ ఎలా చేసుకోవాలో చూద్దామండి. దానికోసం నేను ప్యాన్ పెట్టుకున్నాను. దానిలోకి నేను 1 లీటర్ వరకు ఫుల్ క్రీమ్ మిల్క్ తీసుకుంటున్నానండి. ఇవి మా ఇంట్లో బర్రె పాలండి, నేను బయట షాప్లో తేలేదు. లీటర్ వరకు తీసుకున్నాను. ఇవి పొంగు వచ్చే వరకు మంటని హై ఫ్లేమ్లో పెట్టుకొని బాగా కాలనివ్వాలండి, వేడవ్వనివ్వాలి. పాలు పొంగు వచ్చాయి కదండి, ఇప్పుడు కలుపుకుంటూ మంటని కొంచెం మీడియం ఫ్లేమ్లోకి పెట్టుకోవాలి. పాలు బాగా సగం అయ్యే వరకు బాగా మరిగించుకోవాలండి. చుట్టూ మీగడ కడుతుంది కదండి, ఆ మీగడంతా గరిటెతోటి పాలలోకి కలుపుకుంటూ పాలని కాగబెట్టుకోవాలండి. లేదంటే మనకి కలాకండ్ రాదు ఫ్రెండ్స్. పాలను ఎంతసేపు ఉన్నా మనం కలుపుకుంటూ చేసుకోవాలి, లేదంటే పాలు అడుగంటిపోతాయి. పాలు బాగా మరగాలి ఫ్రెండ్స్. పాలు సగం అయ్యేంత వరకు బాగా మరిగించుకోవాలి. చూసారా ఫ్రెండ్స్, పాలు బాగా మరుగుతున్నాయి కదా, అలాగే కాసేపు మరిగించుకోవాలి. చూసారా ఫ్రెండ్స్, పాలు సగం అయిపోయాయి కదా, ఇంకా బాగా దగ్గర పడేలాగా మరిగించుకోవాలి. చుట్టూ ప్యాన్ కంటుకున్నది మొత్తం పాలలోకి కలుపుకుంటూ పాలు వేడి చేసుకోవాలి, మరిగించుకోవాలి. నాకు మినిమం 30 మినిట్స్ పట్టింది ఫ్రెండ్స్ ఈ పాలన్నీ దగ్గర పడటానికి. కొంచెం ఓపికతో నిదానంగా పాలన్నిటిని దగ్గర పడేదాకా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి కొంచెం నిమ్మరసం యాడ్ చేసుకోవాలి ఫ్రెండ్స్. నిమ్మరసం యాడ్ చేసుకుంటే పాలు విరిగిపోతాయి. సారీ ఫ్రెండ్స్, నేను నిమ్మరసం యాడ్ చేశాను, అది మిస్ అయింది. 1 స్పూన్ నిమ్మరసం యాడ్ చేసుకోవాలి ఫ్రెండ్స్. యాడ్ చేసుకున్న తర్వాత ఇలా పాలు విరిగిపోయినట్లుగా అవుతుంది. ఇప్పుడు ఇందులోకి 100 గ్రాముల వరకు షుగర్ వేసుకోవాలి ఫ్రెండ్స్. నేను లీటర్ పాలు తీసుకున్నాను కదా, లీటర్ పాలకి దాదాపు 100 గ్రాముల వరకు షుగర్ యాడ్ చేసుకున్నాను. ఇప్పుడు ఆ షుగర్ అంతా కరిగిపోయే వరకు కలుపుకోవాలి ఫ్రెండ్స్. బాగా కలుపుకోవాలి ఫ్రెండ్స్. నేను మధ్యలో కలపడం ఆఫ్ చేశాను, నాకు అడుగంటేసింది. మీరు మాత్రం అలా అస్సలు చేయకండి, బాగా కలుపుకోండి. నాకు అడుగంటడం వల్ల అందులో అన్నీ రెడ్గా పీసులోదిగా అవుపిస్తుంది కదా ఫ్రెండ్స్, అలా అడుగున మాడిపోయిందంతా. నేను గరిటెతో తీయటం వల్ల అలా ఉంది. మీరు మాత్రం కలపటం అస్సలు మిస్ కావద్దు ఫ్రెండ్స్. ఎంత బాగా కలిపితే అంత బాగా వచ్చేస్తుంది. చూసారా ఫ్రెండ్స్, మొత్తం దగ్గరకు పడింది కదా, ఇంకా బాగా దగ్గర పడాలి ఫ్రెండ్స్. ప్యాన్ నుంచి సపరేట్ కావాలి. చూసారా ఫ్రెండ్స్, ఆ రెడ్ అంతా నాకు మాడిపోవడం వల్ల అలా వచ్చేసింది, అడుగంటడం వల్ల. మొత్తం ప్యాన్ నుండి సపరేట్ అయింది కదా ఫ్రెండ్స్. ఇప్పుడు దీన్నంతా ఒక ప్లేట్లోకి నెయ్యి రాసి ప్లేట్లోకి తీసుకుందాన్ని. మొత్తం స్పూన్ తోటి స్ప్రెడ్ చేసుకుందాన్ని. కొంచెం చల్లారాక దీన్ని పీసుల మీకు ఏ షేప్లో నచ్చితే ఆ షేప్ కింద పీసులుగా కట్ చేసుకోవాలి ఫ్రెండ్స్. ఒక 2 మినిట్స్ ఇదంతా చల్లారాలి.
ఓకే ఫ్రెండ్స్, చల్లారింది, నేను కట్ చేస్తున్నాను. మీరు నా ఛానల్ ఫస్ట్ టైం చూడడం అయితే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి మరియు షేర్ చేయండి. మీరు ట్రై చేయండి, ఎలా వచ్చిందో కామెంట్ బాక్స్లో నాకు చెప్పండి ఫ్రెండ్స్. ఇప్పుడు నేను దీన్ని పీసులుగా కట్ చేశాను. నాకైతే ఒక 16 పీసులు వచ్చాయి ఫ్రెండ్స్ లీటర్ పాలకి. మీరు చిన్నగా కట్ చేసుకుంటే ఇంకా కొంచెం వస్తాయి.